was, ఏం జరిగిందంటే all he did is he understood the law. ఆయన ఏం చేశాడంటే ఈ చట్టం ఆయనకు అర్థమైపోయింది. He taught the law to his students. ఆ యొక్క తన స్నేహిత వాళ్ళ స్టూడెంట్స్ కి యొక్క చట్టం గురించి నేర్పించాడు. And he had healing rooms. అతనికి స్వస్థపరిచే గదులు ఉండేవి. And the sick people were brought, and 100% they have to get healed. మరి ఎక్కడైతే రోగులు ఒకసారి ఆయన దగ్గరికి తీసుకొస్తే ఏ రోగి అయినా స్వస్థపడవలసిందే. Some students were sent to the house where the sick people were. మరి కొంతమంది స్టూడెంట్స్ ఏం చేస్తారంటే మీరు ఆ ఇళ్ళకి వెళ్ళి రోగులున్న ఇళ్ళకి వెళ్ళి మీరు స్వస్థపరిచారండి. And the compulsion is they should not return until that person gets healed. వాళ్ళు ఏం చెప్తారంటే మీరు వెళ్ళండి, మీరు వెళ్ళి వాళ్ళు స్వస్థత అయ్యే వరకు మీరు రాకూడదు అని స్టూడెంట్స్. You might feel very arrogant. అప్పుడు మీకు ఎట్లా అనిపిస్తుంది, ఇంత కఠినమైనటువంటి మాస్టర్ ఏంటండి అలాగా అనుకుంటారు మీరు. You are also like that. But the reason is John G. Lake knew that this word will never fail. If you can't see healing, the problem is with you, but the problem is never with the word of God. అప్పుడు జాన్ జీ లేక్ ఏమంటాడు తెలుసా, ఆయన ఏమంటున్నాడంటే నువ్వు తప్పకుండా అది చేసి రావాలా, లేకపోతే రావద్దని ఎందుకుంటున్నాడంటే ఒకవేళ వాళ్ళ స్వస్థత కలగకపోతే వాళ్ళలో కాదు ప్రాబ్లం, నీలోనే ప్రాబ్లం ఉంది కనుక వాళ్ళని చేసి. The problem is not in the word of God. దేవుని యొక్క వాక్యంలో ఆ సమస్య లేదు. It surely has to happen. తప్పకుండా ఈ వాగ్దానంలో సమస్య లేదు, తప్పకుండా జరగాల్సిందే. If it is not happening, the problem is with you. ఒకవేళ స్వస్థత జరగలేదు, నువ్వు చేయలేదు అంటే అది సమస్య నీలోనే ఉందండి. Suppose if there is a flight crash, plane crash. ఒకవేళ ప్లేన్ క్రాష్ అయింది అనుకోండి. I have seen documents where they do research to find what is the reason. అప్పుడు వాళ్ళు ఏం చేస్తారంటే ఎందుకు క్రాష్ అయింది, ఏం తప్పు ఉండే ఆ ఫ్లైట్ లో, ఎందుకు పడిపోయింది అని వాళ్ళు రీసెర్చ్ చేస్తారు. Correct? చేస్తారా లేదా? ఒకసారి పడిపోకుండా ఉండాలి కదా. Correct. So when they do research, they could not find the reason. వాళ్ళకి ఏ సమస్య అర్థం కాలేదండి, వాళ్ళు అన్ని చూసారు, ఎందుకు పడిపోయింది వాళ్ళకి అర్థం కావట్లేదు. So they come to a conclusion. వాళ్ళు చివరికి ఒక నిర్ణయానికి వచ్చారు. There was some problem with the law of gravity. వాళ్ళు ఏమనుకున్నారంటే లా ఆఫ్ గ్రావిటీతోనే ఏదో సమస్య వచ్చింది. The law of gravity worked extra. వాళ్ళకి లా ఆఫ్ గ్రావిటీ ఎక్కువగా పనిచేసింది ఆడ. Will they do like come to a conclusion like అని that? చెప్తారండి, అని చెప్తారా? Never ever, because the problem is never with the law. The law is a principle which is always, the result is always the same. If there is a crash, then the error is somewhere else. In the same way, if I could not see the result that is written in the Bible, the problem is not with the word of God or God. The problem is I have made some error. కాబట్టి ఈరోజు మనం కూడా అర్థం చేసుకోవాలి, సమస్య ఎక్కడ ఉందంటే చట్టంలో సమస్య లేదండి, కానీ ఎక్కడ సమస్య ఉందంటే నాలోనే ఏదో సమస్య ఉంది, అందుకోసమని అది నాకు పని చేయడం లేదు. దేవుళ్ళలో సమస్య లేదు, చట్టంలో సమస్య లేదు, మారదు. That's why the Bible says my people are destroyed for lack of knowledge. అందుకోసమని ఇక్కడ మనం ఏం చదువుతామంటే జ్ఞానము లేదు కాబట్టి మళ్ళీ నా ప్రజలు అదే రోగంలో, అదే సమస్యలో, అదేలో పడిపోయి ఏడుస్తున్నారు. Okay, this John G. Lake, ఈ జాన్ జీ లేక్ ఏం చేశాడంటే the government saw something happening unique in their country. కాబట్టి ఆ యొక్క పరిచయలో సౌత్ ఆఫ్రికా, ఐ థింక్ సౌత్ ఆఫ్రికా, Spokane. He's from Spokane. Okay. సో ఆ దేశంలో ఆ పరిచయలో ఒక ప్రత్యేకం జరుగుతుంది వాళ్ళు గ్రహించి, The government saw that the people who go to John G. Lake, the healing statistics is much more than the people who come to hospital. వాళ్ళు ఎందుకు చూసారంటే హాస్పిటల్కి వచ్చి స్వస్థత పొందుకున్న వారికన్నా ఆయన దగ్గర పోయి స్వస్థత పొందుకున్న వాళ్ళు ఎక్కువ ఉన్నారని గవర్నమెంట్ గమనించాడు. And the documented healing, the percentage is much more comparing to the people who went to the hospital. ఆ రిపోర్ట్ తీసుకొచ్చి రిపోర్ట్ ముందు పెట్టి చెప్పినటువంటి సాక్ష్యాలు ఈ పరిచయలో ఎక్కువ ఉన్నాయి అక్కడ ఆసుపత్రికి వెళ్ళి స్వస్థత పొందుతున్న కన్నా. You know what the government did? గవర్నమెంట్ ఏం చేశారో తెలుసా? అప్పుడు The government gave him, he is not an educated person, but the government gave him medical license. అప్పుడు వాళ్ళు ఏం చేశారంటే గవర్నమెంట్ ఏం చేశారు, ఆయన మెడికల్ చదవకపోయినా ఆయన మెడికల్ లైసెన్స్ ఇచ్చారు. అయ్యా ఒక డాక్టర్ ఏమైనా చెయ్యి. Hallelujah. Hallelujah. You know why the government gave? If he can bring more result, why can't the government recognize him? కాబట్టి ఆయన అన్ని రిజల్ట్స్ తీసుకొచ్చాడు కాబట్టి గవర్నమెంట్ అతన్ని గుర్తించింది. Now John G. Lake is not going to give any treatment. He is only going to teach the principles, the laws, and make them understand and make them receive the healing. కాబట్టి వాళ్ళ రాజులకు ఎవరిని స్వస్థత చేయడండి, కానీ వాళ్ళకి ఏం చట్టం నేర్పించి ఆ చట్టం ద్వారా స్వస్థత పొందుకునేలాగా వారికి నేర్పిస్తాడు.
Hallelujah. హల్లెలూయా. So what happened was there was a plague in that country. ఆ కంట్రీలో ఒక తెగులు వచ్చిందండి. మనకు డెంగ్యూ ఫీవర్ వచ్చినట్టు వాళ్ళకు ఒక తెగులు. On those days they did not have medicines like how we have now. అప్పుడు తెగులు వస్తే దానికి మందులు లేవండి. ఇప్పుడైతే ఏదో ఒక మందులు ఉన్నాయి, కనీసం మనం బ్రతికిపోతున్నాము. And that sickness was contagious. ఆ యొక్క తెగులు ఎట్లాంటిదంటే అందరికి అంటూ వ్యాధి అన్నమాట. ఒక్కరికి వస్తే వేరే వాళ్ళకందరికి, ఒక జ్వరం వస్తే గుంటలు అందరికి వచ్చిందా మొన్న ఎప్పుడో అట్లాగే. And that sickness, it spreads through the saliva. మరి యొక్క సలైవ నాలుకల్లో లాలా జలము ద్వారా ఇతరులకు వచ్చేస్తుంది. So now the doctors are working and John G. Lake is also working. వాళ్ళు ఏం చేస్తున్నారంటే జాన్ జిలో కూడా పనిచేస్తున్నాడు అక్కడ ఆ దేశంలో. మరి డాక్టర్లు కూడా దానికోసం పనిచేస్తున్నారు. But the doctors are wearing all the masks, the gloves and complete protection, because if they are going to touch the saliva, they are also going to die. డాక్టర్లు నర్సులు వాళ్ళు ఏం చేశారంటే వాళ్ళు మాస్కులు అన్ని వేసుకొని వాళ్ళు పరిచర్య చేస్తున్నారు, రీసెర్చ్ చేస్తున్నారు. ఎందుకంటే కొంచెం సలైవ దొరికిందంటే వాళ్ళు కూడా వ్యాధి వచ్చేస్తుంది. But this John G. Lake, కానీ ఈ జాన్ జి లేక్ మాత్రము what he is going to give the word and pray over them, right? He did not use mask, nor he used gloves, nor he put any kind of prevention. ఎప్పుడైతే ఆ రోగులకైనా ప్రార్థన చేసినప్పుడు మాస్క్ వేసుకోలేదు, గ్లౌజ్ చేతిలో గ్లౌజ్ వేసుకోలేదు, ఏం వేసుకోలేదండి. And then that was the time the doctors were discussing. అప్పుడు డాక్టర్లు అనుకుంటున్నారు, they were telling, this is why you should not have uneducated people giving them license. అందుకోసం వాళ్ళు ఏమన్నారంటే, అందుకే అండి ఎప్పుడు మేము చెప్తాము ఆయనకు తెలివి లేదు, ఏం వేసుకోవట్లేదు చూసాము, అందుకే అన్ఎడ్యుకేటెడ్ వాళ్ళకి లైసెన్స్ ఇవ్వకూడదు. Does he know the seriousness of the problem? ఆయనకి ఈ యొక్క రోగం ఎంత సీరియస్ తెలుసా, బుద్ధి లేదు, అందుకే ఏం వేసుకోవట్లేదు ఆయన. And that is the time when John G. Lake heard what was happening. ఆయన ఆ మాటలు విన్నాడు. జాన్ జి లేక్ వాళ్ళు ఏమన్నారో తెలుసు, వినపడుతుంది ఆయనకి. So he told them, bring the saliva. అప్పుడు అన్నాడు వాళ్ళతోటి, మీరు సలైవా తీసుకొని రండి, of the sick person. ఏవైతే రోగం వచ్చిందో ఆయన తీసుకొని రండి. Then they brought it and he said, put in the microscope. ఆయన అన్నాడు తీసుకొచ్చి మైక్రోస్కోప్ లో పెట్టండి. And when they tested under the microscope, ఆ స్కై మైక్రోస్కోప్ లో టెస్ట్ చేసినప్పుడు they saw all that virus alive. ఆ యొక్క వైరస్ ఆ యొక్క అందులో నివసించి కనబడుతుంది, జీవించింది. Then he said, give it to me. ఆయన అన్నాడు నాకు ఇవ్వండి. And he touched it. దాన్ని తాకాడు. Then he said, now keep in the microscope. మళ్ళీ ఒకసారి మైక్రోస్కోప్ లో పెట్టండి. They all were so amazed that all the virus were dead. ఎప్పుడైతే ఆ సలైవాని తాకాడో ఆ సలలో ఉన్నటువంటి ఆ వైరస్ అంతా కూడా చచ్చిపోయింది. వాళ్ళు ఆశ్చర్యపోయారు. You know why? ఎందుకో తెలుసా? Because of the law of sin and death, there is virus in this world. కాబట్టి పాపం వల్ల ఈ వైరస్లు ఈ లోకానికి వచ్చింది. Because of the law, because of the law of sin, there is viruses in this world. పాపం అనే చట్టం వల్ల వైరస్ రోగము వచ్చింది. The sickness, the poverty, all this will come to you by default because there is a law in action. కాబట్టి ఆ పాపం అనే చట్టం వల్ల రోగం వచ్చింది, చింత వచ్చింది, కొట్లాట వచ్చింది, ఇవన్నీ వచ్చాయి. But the moment a person get activated in the law of life in Christ Jesus, now this law of sin and death loses the power over your life. ఆమె ఎప్పుడైతే యేసుక్రీస్తును జీవం పొందుకున్నావో, యేసుక్రీస్తును అంగీకరించినప్పుడు ఆ పాపం యొక్క చట్టము నీలో పని చేయదు. But the problem is, సమస్య ఏంటంటే we get into the flight. మనం ఫ్లైట్ లోకి ఎక్కుతాము. Getting into the flight is believing the scripture. మరి ఆ ఫ్లైట్ లోకి ఎక్కడం అంటే వాక్యాన్ని నమ్ముతాము. We are speaking the word of God. అప్పుడు దేవుని వాక్యాన్ని నోటితో పలుకుతాం. యేసే పొందిన దెబ్బల నాకు స్వస్థత. See, the difference between a person in the law of life and the person in the law of death is, మనం ఏం చూస్తున్నామంటే పాపము యొక్క చట్టం ఉన్న వ్యక్తిని, జీవములో ఉన్న చట్టం యొక్క వ్యక్తిని, ఇద్దరు వ్యక్తులను మనం చూస్తున్నాము. correct? The person who is living in the law of life is a person not governed by his five senses. మరి గమనించండి, ఎవరైతే జీవమిచ్చిన చట్టంలో ఉన్నాడో ఆయన తన 5 పంచేంద్రియములతో నడపబడడు. For example, John G. Lake. జాన్ జి లేక్ మనం చూస్తున్నాం కదా. He saw with his eyes people dying. ఆయన చూస్తున్నాడు తన కన్నులతో ప్రజలు వైరస్ వల్ల మరణించడం. He heard that this virus is going to give sickness. ఆయనకి అందరూ చెప్తున్నాడు ఆ వైరస్ ముట్టుకుంటే అందరికీ అంటువ్యాధిలాగా వచ్చేస్తుంది. But he was not governed by his five senses. కానీ ఆ 5 సెన్సెస్ చెప్పింది ఆయన వినట్లేదండి. He took the promise which says in 1 Peter 2:24 that by his stripes we were already healed. కానీ ఆయన ఏం తీసుకుంటాడంటే 1 పేతురు 2:24 రాసిన వాగ్దానం ప్రకారం ఆయన పొందిన దెబ్బల చేత నేను స్వస్థపరచబడి ఉన్నాను. According to Romans 8:2, the law of life in Christ Jesus
Jesus has set me free, not will set me free. It has set me free from the law of sin and death. కాబట్టి రోమిల పత్రిక 8:2 వాక్యంలో మనం ఏం చెప్తున్నాడే, పాపమునిచ్చే చట్టం నుంచి నీవు విడిపించబడి ఉన్నావు, అది నీ మీద పని చేయదు అని మనం చదువుతున్నాము. Now the person who is operating in the law of life is not being governed by what he sees, but by what he hears, but he is governed by what God has promised. కాబట్టి మనము ఎవరైతే జీవమిచ్చే చట్టమనగా యేసు క్రీస్తునందున్న నీవు చెప్తున్న మాటలను బట్టి, చూస్తున్న పరిస్థితిని బట్టి నువ్వు ఎప్పుడు కూడా పని చేయకూడదు, కానీ వాక్యం ఏం చెప్తుందో దాని ప్రకారమే నువ్వు పని చేయాలి. Hallelujah. హల్లెలూయా. Who is talking to you? నీతో ఎవరు మాట్లాడుతున్నారు ఇప్పుడు? Bank balance, బ్యాంక్ బ్యాలెన్స్ నాకు లేదని చెప్తుంది కదా, దాన్నే నమ్ముతున్నావా? money in the purse, మనీ డబ్బు పర్సులో డబ్బు లేదు, దాన్నే నమ్ముతున్నావా? doctor's report, డాక్టర్స్ రిపోర్ట్ చెప్తున్నారు నీకు షుగర్ వ్యాధి ఉందని, దాన్నే నమ్ముతున్నావా? or the promise of God. లేదంటే దేవుని వాక్యం చేత నువ్వు స్వస్థపరి 2000 సంవత్సరాల క్రితమే నువ్వు స్వస్థపరచబడ్డావు అని విశ్వసిస్తే అది వెళ్ళిపోతుంది. Hello. హలో, What are you thinking of? నీవు ఏది ఆలోచిస్తున్నావు? What are you studying? నువ్వేది ఆలోచిస్తున్నావు? దేన్ని స్టడీ చేస్తున్నావు? What are you meditating? నువ్వేది మెడిటేట్ చేస్తున్నావు? రోగం ఉంది, అప్పు సమస్య ఉంది, పిల్లలు ఉన్నారు. రోగం ఉంది, అప్పు సమస్య, పిల్లలు, అదేనా? ఏం మెడిటేట్ చేస్తున్నావు? When I come to the prayer meeting, when I hear Sister Luciaka, or I heard some priest, at that moment, I believe. చాలా మంది ఎలాంటి ప్రార్థన కొడుకు వచ్చినప్పుడు వాక్యం విన్నప్పుడు మన విశ్వాసము బెల్లులాగా, బూస్ట్ లాగా పెరిగిపోతుంది. But when I go back home, ఇంటికి పోయినప్పుడు ఏమవుతుందండి? when I see my husband, మళ్ళీ అదే భర్త, when I see my children, అదే పిల్లలు, when I see the money problem, ఆ సమస్య, అప్పులు వచ్చి అడుగుతారు, డబ్బు లేదు, కట్టాలా, బిల్లు ఉంటుంది. now what comes out from my mouth? అప్పుడు ఏమేం చేస్తుందండి? You know how it is? ఏం చేస్తామో When తెలుసా? I'm coming to the meeting, I'm sitting in the flight మరి ఫ్లైట్ మీటింగ్ కూర్చోడం అంటే ఫ్లైట్ లో కూర్చున్నట్టు because I'm చేస్తారా? speaking faith. అప్పుడు మన విశ్వాసం పెంచబడుతుంది, I'm believing. Life comes out from my mouth, నమ్మకం ఉంటది, విశ్వాసం మాటలు మాట్లాడతాం ఈడ, and the flight goes high. పైకి వెళ్ళిపోద్ది ఫ్లైట్. And suddenly I see out the problem. సమస్య వచ్చేసింది అక్కడ. Now the engine is off. అప్పుడు ఏమైంది? ఇంజిన్ ఆగిపోయింది, పైన కిందికి వచ్చేస్తాం. బెల్లున్నాము. Remember, the law of sin and death, the law of gravity is always on. గమనించండి, ఆ యొక్క ఆ పాపము యొక్క మరణం అనే చట్టం ఎప్పుడు కూడా ఆన్ లోనే ఉందండి. ఆ ఇంజిన్ The moment you quit this law, by default you go into that law. ఎప్పుడైతే ఆ విశ్వాసం వదిలేస్తావో, నోటి నుంచి నెగటివ్ మాట వచ్చిందంటే ఆటోమేటిక్గా నువ్వు ఆ లాలోకి వెళ్ళిపోతావు. Hallelujah. When you హల్లెలూయా. are speaking words of life, you are operating in the law of life in Christ Jesus. సమస్య ఉన్నప్పటికీ కూడా నువ్వు దేవుని వాక్యం నోటితో పలికితే నువ్వు జీవం ఇచ్చిన చట్టంలో ఉంటావు. When you are speaking the word of God, you are operating in the law of life in Christ నువ్వు Jesus. ఎంత సమస్య ఉన్నా దానికి బదులుగా నువ్వు దేవుని వాక్యంలో విశ్వాసం జరుగునుగా నువ్వు మాట్లాడితే నువ్వు ఆ జీవం ఇచ్చే చట్టమే నీలో పని చేసి పరిస్థితిని మార్చివేస్తుంది. But the moment you speak your problem, that very moment you come into the law of death, and that is the time you experience fear, anxiety, depression, worry. ఎప్పుడైతే నువ్వు ఆ యొక్క అవిశ్వాసం మాట్లాడగానే ఆటోమేటిక్గా నువ్వు ఆ యొక్క మరణించే చట్టంలో వచ్చేస్తావు. అప్పుడు ఏమి ఆటోమేటిక్గా ఏంటో కోపం వచ్చేస్తుంది, లేకపోతే అవిశ్వాసం మాటలు వచ్చేస్తే డిప్రెషన్ వచ్చేస్తుంది. ఇవన్నీ ఆటోమేటిక్గా నీలో పనిచేస్తుంది. Hallelujah. హల్లెలూయా. Praise the Lord. ప్రైజ్ ది లార్డ్. Thank you, Jesus. థాంక్ యూ జీసస్. So how many of you are not getting sleep? ఎంతమంది నిద్ర పట్టట్లేదండి? How many of you have sickness? ఎంతమందికి రోగాలు ఉన్నాయండి? How many of you are in depression? ఎంతమంది నిరుత్సాహం, డిప్రెషన్ లో అయ్యో అనుకుంటూ ఉన్నారు? The problem is you are in the law of sin and death. ఎందుకంటే నువ్వు మరణమును, పాపము చట్టము కింద మళ్ళీ అదే అవిశ్వాసములో, నిరుత్సాహంలో మళ్ళీ వెళ్ళిపోతున్నావు. We can pray. మనం ప్రార్థన చేయొచ్చు. At that moment you might feel you are set free. అప్పుడు మీకు జ్వరం తగ్గుతుంది. But if you don't go and continue to live in the law of life in Christ Jesus, by Yes. default you will experience death. యేసుక్రీస్తునందు జీవమిచ్చి ఈ వాక్యంలో నీవు పెట్టుకొని మెడిటేట్ చేస్తూ దాన్ని పలికినట్లయితే
పలకకపోతే ఆటోమేటిక్ గా నువ్వు ఏం చేస్తావంటే నిరుత్సాహం రాగానే నువ్వు పాపమని నీవు ఆ రోగము అన్ని కూడా మళ్ళీ ఆపరేట్ అవుతాయి. Why the healing is happening here but not at home? Because when you're here, you're operating in the law of life in Christ Jesus. The moment you go home, you speak the problem, you shift into another law. That's why you're not experiencing the same experience at home. కాబట్టి ఇక్కడ మాత్రమే స్వస్థతలు అద్భుతాలు ఎందుకు జరుగుతాయి, వడకాలం వేరప్పుడు ఎందుకు జరుగుతాయి అంటే అక్కడ మాత్రమే మనం ఏం చేస్తున్నామంటే వీఆర్ ఆపరేటింగ్, మనం దేంట్లో విశ్వాసం మాట మాట్లాడుతున్నాము, జీవమిచ్చే మాటలు మాట్లాడుతున్నాము, ధైర్యంగా మనం ఉన్నాము. కానీ ఇంటికి పోగానే సమస్య చూడగానే అబ్బా అన్నావు అనుకోండి, వెంటనే ఏమొచ్చేస్తుంది, నిరుత్సాహం వచ్చేస్తుంది, కోపం వచ్చేస్తుంది. కనుక ఇంటికి వెళ్ళిన తర్వాత కూడా అదే విశ్వాసంతో ఏమన్నా చెప్పని ప్రభా నీ మీద నేను విశ్వాసం, ఈ వాక్యం నేను నమ్ముతున్నాను, ఇది జరుగును గాక అని నోటితో నువ్వు పలకాలని ప్రభు కోరుకుంటున్నాడు. Okay, all those who want healing, just come forward. ముగించబోతున్నా. మనం ఎవరికైతే స్వస్థత కావాలో లేచి ముందుకు రండి. I think all are set free except this sister. ఈ యొక్క సిస్టర్ అందరూ కూడా స్వస్థత పొందుకున్నారా? హల్లెలూయా. అందరూ నిలబడదాం. ఓన్లీ దోస్ హూ వాంట్ హీలింగ్ మాత్రమే ముందుకు రండి. తగిన వాళ్ళందరూ అనుకున్న అందరూ నిలబడదామా? షల్ వి ఆల్ స్టాండ్ అండ్ విశ్వాసంతో నిలబడాలి. అప్పుడు విశ్వాసం ఉంటే జీవం ఇచ్చే చట్టం నీలో పనిచేస్తుంది. దేవుని వాక్యమును ధ్యానిస్తే వాక్యమే జీవము కనుక వాక్యం పట్టుకుంటే నీకు జీవం వచ్చేస్తుంది. నువ్వు మరణం ఇచ్చిన చట్టంలో నుంచి జీవం ఇచ్చిన చట్టంలో నువ్వు ఆపరేట్ అవుతుంటావు. దాన్ని వదిలిపెట్టకూడదు. పరిస్థితిని చూసి నువ్వు చూసి దాన్ని మాట్లాడకూడదు. కానీ వాక్యం ఏం చెబుతుందో దాన్ని మనం మాట్లాడినప్పుడు నీ జీవితంలో అద్భుతం జరుగుతుంది. We saw John G. Lake మనం చూసినాము. when he was operating in faith, ఆయన విశ్వాసములో పనిచేస్తూ విశ్వాసమును ఆధారంగా చేసుకొని పనిచేస్తున్నాడు. and when he spoke life, ఎప్పుడైతే నోటితో జీవాన్ని పలికినప్పుడు that virus died instantly. ఎప్పుడైతే నోటితో జీవాన్ని పలికినప్పుడు ఆ వైరస్ యేసు నామములో చచ్చిపోయింది. The same way now I'm not going to pray but I'm going to teach you to speak life. కాబట్టి మీరు ఎలా జీవం మీకోసం ప్రార్థన చేయడం, మీ నోటిలో మీరే జీవం ఎలా పలకాలో మీకు నేర్పిస్తాను. And right now when you believe and you activate into that law of life, that very moment that sickness is dead, that very moment that spirit of poverty is dead, that very moment every curse is dead in Jesus name. Amen. ఎప్పుడైతే నీ నోటితో విశ్వసించి ఆ మాట మాట్లాడుతుంటే వెంటనే ఆ రోగము చచ్చిపోతుంది. నీ శరీరంలో ఉన్న క్రిములు చచ్చిపోతాయి. నువ్వు విశ్వసించి విశ్వాసంతో మాట్లాడుతుంటే నీ అప్పు సమస్య చనిపోతుంది. నువ్వు విశ్వసించి మాట్లాడుతుంటే ఇప్పుడే జీవము నీ కుటుంబంలో జరుగుతుంది. ఈ రోజు నువ్వు మాట్లాడితే జరుగుతుంది ఈ రోజు. కాబట్టి మీ చేతిని మీ తల మీద పెట్టుకోండి. నా వెనుక మీరు చెప్పండి. యేసు నామములో నేను జీవమును మాట్లాడుతున్నాను. యేసయ్యా నీ వాక్యము నువ్వు పొందిన దెబ్బల చేత నేను స్వస్థపరచబడి ఉన్నానని వాక్యం చెప్తున్నది. కాబట్టి కళ్ళు మూసుకుని అందరూ యేసు ప్రభుని సిలువలో చూడండి. యేసు నీ కోసం మరణించాడు. నీ రోగమంతా ఆయన సిలువలో తీసేశాడు. నీవు ఇంకా ఇప్పుడు రోగముతో జీవించవలసిన పని లేదు. నీవు ఆ అప్పు సమస్యలో ఉండడానికి నువ్వు అనుమతి నీకు లేదు, అవసరం నీకు లేదు. నీవు ఆ డిప్రెషన్ లో నిరుత్సాహంలో ఉండవలసిన పని లేదు. నువ్వు విశ్వసించి ఆ స్వస్థత విశ్వసించి పొందుకోవాలి. ఈ రోజు నువ్వు అంటే అప్పుడు నీ నోటితో జీవాన్ని మాట్లాడాలి. యేసు నామములో చెప్పండి అందరూ. యేసు నామములో రోగమును తెచ్చిన ఆత్మ నేను బంధించి లయపరుస్తున్నాను. అప్పుడే నా శరీరం వదిలిపెట్టి వెళ్ళిపో. నేను యేసు నామములో నేను బంధిస్తున్నాను. ప్రతి నొప్పి యేసు నామములో నాలో నుంచి తొలగిపో. చెప్పు. నేను బంధిస్తున్నాను, ఆజ్ఞాపిస్తున్నాను. యేసు జీవము నా శరీరములో యేసు నామములో విడుదల పొందుకొని ఉన్నాను. యేసు నామములో
చెప్పండి, అందరూ చెప్పండి. యేసు నామములో చెప్పు. యేసు నామములో విడుదల పొందుకొని ఉన్నాను. స్వస్థత పొందుకొని ఉన్నాను. యేసు నామములో విడుదల పొందుకొని ఉన్నాను. విడుదల పొందుకొని ఉన్నాను. యేసు నామములో విశ్వసించు. స్వస్థత పొందుకున్నావు. విడుదల పొందుకొని జీవం జీవం యేసు నామములో జీవం యేసు నామములో జీవం జీవం చెప్పు. యేసు నామములో జీవం పొందుకున్నాను. స్వస్థత పొందుకున్నాను. యేసు నామములో చూసి చెప్పు. యేసు నామములో ఆయన శిలువను చూసి చెప్పు. పొందుకున్నావు. వాక్యాన్ని చూసి చెప్పు. వాక్యం చెప్తుంది విడుదల పొందుకున్నామని చెప్తుంది. వాక్యం చెప్తుంది స్వస్థత పొందుకున్నామని చెప్తుంది. విడుదల పొందుకున్నామని చెప్తుంది. ఆ విడుదల నీలో పని చేస్తుంది. ఇప్పుడే పని నోటితో చెప్పు. నోటితో జీవాన్ని పలుకు, గట్టిగా పలకాలి. యేసు నామములో నేను విడుదల పొందుకొని ఉన్నాను. స్వస్థత పొందుకొని ఉన్నాను చెప్పు. ఇప్పుడే నీకు విడుదల. నేను విడుదల పొందుకొని ఉన్నాను. నిరుత్సాహం నుంచి విడుదల పొందుకొని ఉన్నాను. భయం నుంచి విడుదల పొందుకొని ఉన్నాను. అంధకార శక్తుల నుంచి విడుదల పొందుకొని ఉన్నాను. డిప్రెషన్ నుంచి విడుదల పొందుకొని ఉన్నాను చెప్పు. నువ్వు చెప్పినప్పుడు ఇప్పుడే విడుదల. నీకు విడుదల. యేసు నామములో విడుదల. యేసు నామములో స్వస్థత నీకు విడుదల. అలా చట్టం పనిచేస్తుంది. వాక్యం నీలో పనిచేస్తుంది. ఇప్పుడే పనిచేస్తుంది. Life of Jesus is flowing into you right now. యేసు యొక్క జీవము నీలో ఇప్పుడే ప్రవహిస్తున్నది. యేసు స్వస్థత శక్తి. Right now you are set free. నీవే యేసు స్వస్థత శక్తి విడుదల పొందుకొని ఉన్నావు. Tumors are disappearing. నీలో ఉన్న గడ్డలు కరిగిపోతున్నాయి. చూడు, కరిగిపోవడం చూడు. Every bones are being healed right now. ప్రతి ఒక్క ఎముక యేసు నామములో స్వస్థత కలుగుచున్నది. Every organ is being restored right now. నీ శరీరంలో ప్రతి అవయము యేసు నామములో తిరిగి స్వస్థత పూర్తిగా సంపూర్ణ స్వస్థత కలుగుతున్నది. పొందుకో. The Lord is giving you brand new skin right now. ఇప్పుడే దేవుడు నూతన శరీరం ఇస్తున్నాడు నీకు. నూతన శరీరం, నూతన కన్నులు పొందుకో. నూతన అవయవాలు ప్రతిది క్రియేట్ చేయబడుతున్నాయి. విడుదల ఇస్తున్నాడు. ఆమేన్. యేసు నామములో పొందుకో. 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 Thank you Jesus. వందనాలు యేసయ్యా. Hallelujah. హల్లెలూయా. హల్లెలూయా. చూడు, యేసులో స్వస్థత ఇచ్చి ఉన్నాడు. చూడు, నూతనంగా చేసి ఉన్నాడు ఆయన కార్యం. Okay, open your eyes. కళ్ళు తెరవండి. Yeah. What is that sickness you had? నీకే రోగం ఉందమ్మా? You had pain. Now the pain is gone. Ask her. ఏ నొప్పి? నడు నొప్పి. ఇప్పుడు ఎట్లా ఉంది? Bend and see. వంగి చూడండి. వంగదు, మోకరించొద్దు. లేచి ఒట్టికి ఇట్లా వంగితే నడు నొప్పి ఉందా లేదా? ఒక్క నిమిషం ఆగండి. నడు నొప్పి పోయిందా? నొప్పి ఎప్పటి నుంచి ఉండే నొప్పి? చాలా రోజుల నుంచి. ఓకే, చెప్పండి కొడదామా. ఎట్లా తగ్గిపోయింది? ఏమంటాడు? యేసయ్య జీవాన్ని నోటితో పలికింది. యేసయ్య పొందిన దెబ్బలచే నాకు స్వస్థత అన్నప్పుడు జీవం నీలోకి వచ్చేస్తుంది. ఆ జీవం ఆటోమేటిక్ గా నీలో పనిచేస్తుంది. వాట్ ఇస్ ద పెయిన్ షీ హ్యాడ్? నీకు నొప్పి ఏంటి? శరీరం మొత్తం ఎంత బరువుగా ఉండే ఇప్పుడు అంతా. ఓకే, శరీరం అంతా బరువుగా ఉండేది. ఇప్పుడు బరువు అంతా దేవుడు తీసేసి తేలికగా ఆనందంగా చేశాడు. చెప్పండి కూడా దేవుడిని స్తుతిద్దాం. కొంతమంది వెళ్ళిపోయారు. మీ సాక్షి చెప్పదలుచుకోలేదా? విశ్వసించాలా? ఎంతమంది స్వస్థత అయింది? చూసుకోండి ఒకసారి. చూసి చెప్పండి. చూసుకొని సాక్ష్యం చెప్పండి. కొంచెం ఉందా? రండి. యేసుప్రభుని స్వస్థత చేశారా? ఓకే, యేసుప్రభుని స్వస్థత చేస్తారా? నమ్ముతున్నావా? That is a wrong answer. తప్పు ఆన్సర్ అంటుంది. యేసుప్రభు చెయ్యరు. Jesus will. If you are going to think that Jesus will heal you, it's not faith, it's hope. యేసుప్రభు చేస్తారు అంటే విశ్వాసం కాదు, నిరీక్షణ. Faith is, I don't have any physical evidence, but the Bible says, by His wounds I am healed. విశ్వాసం ఏంటి అంటే నాకేమి శారీరకంగా ఏ రుజువు లేకున్నాను, నేను వాక్యములో రాసింది నమ్ముతున్నాను. ఆయన పొందిన దెబ్బల చేత నాకు స్వస్థత నేను నమ్ముచున్నాను. The moment I am believing what I see, I am in another law. గమనించండి, ఎప్పుడైతే నమ్మితావో వెంటనే నీలో జీవం ఇచ్చే చట్టం నీలో పనిచేస్తుంది. But the healing is already available. I only have to get into that law and receive what already belongs to me. కాబట్టి ఆ యొక్క జీవములోకి నువ్వు వెళ్ళగానే నీకు ఏదైతే నీకు చెందినది ఆటోమేటిక్ గా నీలో పని చేస్తుంది. Are you understanding? నీకు అర్థమైందా? So will Jesus heal you now?
యేసుప్రభు నీకు స్వస్థ యేసుప్రభు చేస్తారా నువ్వు విశ్వాసం ద్వారా స్వస్థత అవుతుందా? Okay, somebody stand behind her. నిలబడండి అమ్మ ఎవరైనా ఒకరు. Somebody stand behind her. Okay, give your hand. Close your eyes. In the name of Jesus, I bind you spirit of infirmity, you sickness. I command you to leave. Come out. Come out. Out. In Jesus' name. Receive. Receive your healing. Receive the life of Jesus. Receive. Be healed completely. Be set free completely in Jesus' name. యేసు నామములో సంపూర్ణ స్వస్థత I పొందుకోండి. command you, యేసు నామములో bones be restored. I command you, joints be lubricated right now. ఆమేన్ ఆమేన్. Your cartilages be healed, be recreated, be reconstructed in Jesus' name. ఆమేన్ ఆమేన్. I command you, muscles, tendons, ligaments, nerves be loosed, be relaxed, Amen. be healed. Receive, receive life of Jesus. యేసు ప్రభు జీవాన్ని పొందుకో. Life of Jesus. యేసు ప్రభు జీవాన్ని. Life of Jesus. యేసు ప్రభు జీవం. Put the chair, put the chair. Life of Jesus. యేసు ప్రభు జీవం. Life of Jesus. యేసు ప్రభు జీవం. Life of Jesus. యేసు ప్రభు జీవం. Thank you, Jesus. Let her be there. Praise the Lord. ప్రైజ్ ది లార్డ్. Hallelujah. హల్లెలూయా. మెట్టిందా? You are having headache and neck pain. So will Jesus heal you? As long as you're going to think Jesus will heal, it's not going to happen. చూడండి యేసు ప్రభు నన్ను స్వస్థత చేస్తారని అనుకోకూడదు. Is Jesus going to come and die for you, or he already died for you? చచ్చి Is he going to come and die for you, యేసు or ప్రభు he died already for యేసు you? ప్రభు వచ్చి చనిపోయారా? So the healing is going to be given, or it's already given? So why are you saying he will heal? He already healed హీల్ you. యు. I only have to believe. It's like this. There is the money is in the account already. I have to, by faith, put the ATM card and just take what belongs to me. నీకు ఇచ్చారు స్వస్థత నువ్వు తీసుకోవాలా? ఇవ్వరు. ఆల్రెడీ ఇచ్చేశారు యేసు ప్రభు నీకు So స్వస్థత will ఇచ్చారు. Jesus heal you? మై ఫెయిత్. You are already healed. Close your eyes. In the name of Jesus, I bind the spirit of infirmity, the spirit of heaviness, you headache. I command you to leave her right now. Come out. Out. Out in Jesus' name. యేసు నామములో వెళ్ళిపో. Be healed. Be healed completely. Be restored completely. Open your mouth and say, thank you, Jesus. Thank you, Jesus. Hallelujah, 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 hallelujah. Keep praising, keep praising. Hallelujah, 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 hallelujah. Hallelujah, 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 hallelujah. Hallelujah, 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 hallelujah. Hallelujah, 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 hallelujah. Hallelujah, hallelujah. Praise the Lord. ప్రైజ్ ది లార్డ్. Now it's gone. చూడండి ఆమె Yes. తగ్గిపోయింది. మీకు కూడా Praise అన్నీ the Lord. తగ్గుతాయి ఈ రోజు. Hallelujah. విశ్వసించిన వారికి సమస్తము. మీకు కూడా ఏమైనా ఇంకెవరికైనా స్వస్థత కావాలంటే ముందుకు రండి. సిగ్గుపడొద్దు. ఈ విశ్వాసముతో నువ్వు లేచినప్పుడే నీకు స్వస్థత జరుగుతుంది. నువ్వు అట్లాగే పెట్టుకొని కూర్చోకూడదు. యేసునామములో నీకు స్వస్థత. ఇంకెవరికైనా కావాలా స్వస్థత? ముందుకు రండి. యేసయ్య మన మధ్యలో ఉన్నారు. ఆయన సన్నిధి మన మధ్యలో ఉంది. యేసయ్య ఎక్కడికి వెళ్తే అక్కడ స్వస్థతలు జరిగాయి. నీ విశ్వాసమే నీకు స్వస్థత. ఆల్రెడీ యేసు ప్రభు నేను స్వస్థత చేసి ఉన్నారు. నేను నాకు ఆల్రెడీ స్వస్థత అయింది. నా రోగం యేసు ప్రభు తీసేసుకున్నారని నువ్వు ఎప్పుడైతే విశ్వసిస్తావో నీ రోగం యేసు ప్రభులోకి వెళ్ళిపోతుంది. హల్లెలూయా. If you had noticed, I did not ask Jesus to heal you. నేను యేసయ్య ఎప్పుడైనా స్వస్థత చేయండి నేను అడగలేదండి. The healing happened so instant, not because I'm special. ఏదో నేనేదో స్పెషల్ అని నేను చేసినప్పుడే జరగలేదండి. No. Because I understood the law, I know this law will 100% work. నాకు చట్టం అర్థం చేసుకొని దాన్ని వాక్యాన్ని నోటితో నేను మాట్లాడాను. ఎట్లా మాట్లాడాలో నేర్చుకున్నాను కాబట్టి అది పని చేస్తున్నది. When you don't understand the law, you will ask Jesus, heal me, heal me, heal me. The healing will not take place because you are applying the
law in the wrong way. కాబట్టి మీరు యేసయ్య నాకు స్వస్థ చేయండి అంటే జరగదు. ఎందుకంటే తప్పుడు పద్ధతిలో నువ్వు ఆ యొక్క సూత్రాన్ని చట్టాన్ని నువ్వు అనుసరిస్తున్నావు. దాన్ని అర్థం చేసుకోవాలి. But now I taught you Jesus is not going to heal, he is already healed. I have to believe it. Life and death is in the power of my tongue. That's why I rebuke that sickness. I curse that pain to leave because I know it's illegal, because Jesus is already healed. The moment I applied the law of life, that very moment the law of sin and death lost its power over your body. ఇప్పుడు మీతో నేనేం చెప్పాను, యేసయ్య నాకు స్వస్థపరచండి అని చెప్పడం తప్పు. ఎందుకంటే యేసుప్రభు ఆల్రెడీ సిలువలో నీ రాగానే ఆయన స్వస్థపరిచి ఉన్నారు. ఆయన పొందిన దెబ్బలకి నువ్వు స్వస్థపడే ఉన్నావు. కాబట్టి నువ్వు ఏం చేయాలి? నీ నోటితో జీవాన్ని పలకాల. ఎప్పుడైతే జీవాన్ని పలికేసి ఆ యొక్క రోగాన్ని గద్దించి నువ్వు వెళ్ళగొడతావో, యేసు నామములో ఆ రోగం నీ నుంచి వెళ్ళిపోతుంది. నీ బాధ్యత ఏందో, నీ హక్కు ఏందో నువ్వు తెలుసుకొని నువ్వు మాట్లాడాలి. Hallelujah. Hallelujah. Thank you, Jesus. Thank you, Jesus. Praise you, Jesus. Praise you, Jesus. Hallelujah. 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 We'll say a small prayer. Last లో we'll pray and we'll close. ఎంతమందికి మీకు అర్థమైంది? జీవం ఇచ్చి నేను జీవాన్ని మాట్లాడుతున్న, మరణము జీవము రెండు నీ నాలుకలో ఉన్నాయి. ఏం మాట్లాడాలా? జీవం ఇచ్చే చట్టం ఏంటి, పాపం యొక్క చట్టం ఏంటి, ఈ రోజు మనం నేర్చుకున్నాము. హల్లెలూయా. ఎందుకు వెళ్ళిన తర్వాత ఏం మాట్లాడకూడదు? పరిస్థితిని చూసి పరిస్థితికి తగిన మరణం ఇచ్చే మాట మాట్లాడకూడదు. నువ్వు జీవాన్ని నోటితో పలికితే ఆ జీవము తప్పకుండా నీ కుటుంబంలో పని చేస్తుంది. The problem is we speak life. The moment we see problem, we start speaking the problem. మనం ఏం చేస్తాం? ఇక్కడ జీవం మాట్లాడతాము, సమస్య చూడగానే సమస్య గురించి మాట్లాడతాం. మాట్లాడకండి. నీ దేవుడు నీ కొరకు పని చేస్తాడు. ఈ వాక్యం పని చేస్తుంది. హల్లెలూయా. Hallelujah. ఓకే. The challenge is, even when I live in the problem, even when I see sickness, even if I see bad things, that is the time you have to say, I'm not going to speak what I'm going to experience. I'm going to speak no matter what I experience. I'm going to speak life. That is the time you will see miracles and supernatural. ఏమి జరిగినా పర్వాలేదు, దేవుని వాక్యమే నీ నోటితో పలుకుతాను, జీవాన్ని నేను పలుకుతాను, మరణము నాతో మాట్లాడను, మరణపు ఆలోచన కూడా నేను రానివ్వను, నా యేసు నాకు సాయం చేస్తాను, ఏ వాక్యం నాలో పనిచేస్తాను. మీరు విశ్వసించి నోటితో జీవాన్ని మాట్లాడినప్పుడు నువ్వు జీవపు చట్టము కిందనే ఉంటావు. హల్లెలూయా. ఆ జీవపు వాక్కు నీలో పని చేస్తుంది. హల్లెలూయా. We'll say small prayer. Thank you Lord for teaching us. నాయనా, ఈ రోజు మాకు మీరు వాక్యాన్ని నేర్పించారు. జీవం ఇచ్చే చట్టం, మరణించే వ్యక్తి చట్టం, ఎలా ఒక చట్టము పని చేస్తుందో తప్పకుండా అది పని చేస్తుంది. కనుక ప్రభా, ఈ రోజు మేము జీవం మాట్లాడాలని నేర్పించినందుకు వందనాలు. థ్యాంక్ యూ లార్డ్ మాస్టర్. మా జీవము చట్టంలో నిలబడి ఏ సమస్య ఉన్నా మేము అలాగే జీవాన్ని మాట్లాడదాము గాక. మా నోటిలోనే ఆశీర్వాదం ఉంది ప్రభా. అయ్యా, వెలుగు కలుగును గాక అని కలిగినప్పుడు జరిగినట్లుగా మా కుటుంబాల్లో కూడా ఈ రోజు మన జీవాన్ని మాట్లాడుతున్నాం, ఆశీర్వాదాన్ని మాట్లాడుతున్నాం, ప్రేమను మాట్లాడుతున్నాం, సమాధానం మాట్లాడుతున్నాం, యేసు రక్తాన్ని మేము ప్రోక్షించి మాట్లాడుతున్నాం. అంధకార శక్తులు యేసు రక్తంలో కాలిపోయిన మేము నమ్ముతున్నాం. అవి మా మీద పని చేయవు. యేసయ్యే మాకు జీవము, యేసయ్యే మాకు తోడున్నాడు. యేసు రక్తం కింద మేము ఉన్నాము కనుక మాకు పని చేయదు. యేసయ్యానికి స్తోత్రం నాయన. మేము ఎప్పుడు దీవెనకరంగానే ఉందము గాక, ఆశీర్వాదకరంగా ఉందము గాక. యేసు వాక్యం మాలో పని చేయను గాక. వెలుగు మేము కలిగి ఉందము గాక. మేము దీవించబడదము గాక. ముందుకు వెళ్ళదము గాక. మా చేతుల ద్వారా చేసినదంతా దీవించబడిన గాక. ప్రతి రోగాన్ని మీరు స్వస్థత చేసినందుకు వందనాలు ప్రభా. ప్రతి శరీరాన్ని ఈరోజు ముట్టారని నమ్ముతున్నాం. ప్రతి రోగం యేసు నామములో మా శరీరం నుంచి వెళ్ళి పోమని ఆజ్ఞాపిస్తున్నాం. ఉంటే చెప్పండి, యేసు నామములో నా శరీరంలో ఉన్న ప్రతి రోగము యేసు నామములో నేను గద్దిస్తున్నాను. యేసు నామానికి రోగాలు వంగి వెళ్ళి పోమని ఆజ్ఞాపిస్తున్నాను. యేసయ్య పొందిన దెబ్బల చేత నాకు స్వస్థత. మాట్లాడు. యేసయ్య పొందిన దెబ్బల చేత నాకు స్వస్థత, నాకు సమాధానము, నాకు జీవము యేసు నామములో కలుగును గాక. Thank you Lord. Thank you for using just will Lord use her more and more, Lord. Let more life come to every person, our Master. Wherever she goes, Lord, let your word of life flow into every person, every situation, Master. We thank you, we praise you for using her. In Jesus' name we pray. Amen. Amen.